আমরা এখন আর একটা ভিডিও দিরাম আপনারারে। দেখউক্কা পানির অবস্থা এবং পরিস্থিতি কিতা। যাও। আমরা আপনারারে দেখাইরাম যে আবারও পানি আইছে, চতুর্থবারর মতো পানি। প্রত্যেকটি বাড়িত আবার পানি উঠি যার এবং পানি তো অলরেডি ধান ক্ষতি করিলিছে। আমরা এখন যে ভিডিও দেখাইরাম, ইটা দেখিয়া আপনারা বুঝতা পারবা। এবং পানিবন্দী এলাকাত আমরা আই কিতার লাগি, গরিব গরবা যারা আছইন, যারা অসহায় দারিদ্র, তারার অবস্থা এবং পরিস্থিতি তুলিয়া ধরার লাগি। আমরা বিশ্বাস কররাম যে আমরার প্রবাসী ভাই বন্ধু, দেশর ভাই বন্ধু যারা আছইন, সাহায্য করতা পারবা, তারা কিন্তু সাহায্য করবা। অউ দেখউক্কা রাস্তাত পানি উঠি গেছে, ইখানো যে কয়েকটা রাস্তা আছে, প্রত্যেকটা রাস্তাত কিন্তু পানি, বাড়ির রাস্তাত। আপনারা দেখরানি, মানুষর বাঁচার কুনু উপায় নাই। একটা বাদে একটা পানি, একটা বাদে একটা পানি, একটা বাদে একটা পানি। এবং মহামারী করোনা সব মিলাইয়া এই বছরটা মানুষর লাগি খুবই কঠিন এবং খুবই কষ্ট অইয়া দাঁড়াইছে। তো আল্লাহ তাআলায় আমরা যারারে তৌফিক দিছইন, আমরা বিশ্বাস কররাম যে আমরা একে অন্যরে সাহায্য করমু, ইনশাআল্লাহ আল্লাহ তাআলা বাঁচাইয়া রাখবা। সিলেটর magazine YouTube channel সবসময় হাটে ঘাটে মাঠে গরিব অসহায় দারিদ্র পরিবারর লগে সবসময় আছে। সব বিষয়র উপরে কিন্তু আমরা বিভিন্ন ভিডিওগুলা তৈরি করিয়া দেই। আশা করি এই ভিডিওগুলা আপনারা শেয়ার করবা, লগে থাকবা এবং আপনার শেয়ারর মাধ্যমে যদি কেউ সাহায্য করেন, তাইলে এর সওয়াবর ভাগীদার আপনে অইবা। আমরা চেষ্টা করি হয়তো মানুষর লাগি, মানুষর কল্যাণর লাগি, মানুষর সহযোগিতা করার লাগি চেষ্টা করি। আশা করি আপনারাও আমরারে সহযোগিতা করবা। সিলেটের magazine YouTube channel যারা সাবস্ক্রাইব করছইন না, আশা করি আপনারা সাবস্ক্রাইব করবা, বেল আইকনও টিপা দিয়া রাখবা সব সময়, যাতে আমরার ভিডিওগুলা পাইন এবং আমরার লগে সহযোগিতা করতা পারইন। বিশেষ করি আমার প্রবাসী ভাই বন্ধু অকলর সহযোগিতা এবং প্রবাসী ভাই অকলর যে সহযোগিতা আমরা পাই এবং তারার যে সাহসিকতা বা তারার যে ভূমিকা আমরার চ্যানেলো, তারার ভূমিকাটা কিন্তু আমরারে উৎসাহিত করে এবং সহযোগিতা যোগায়। কারণ অইলো গি, আমরা যে ভিডিওগুলা সাহায্যর লাগি করি, অনেকে সাহায্য করইন। আমার অনেক ভাই এবং বোনেরা আছইন প্রবাসো, আমার অনেক বইনাইন্তেও কিন্তু সাহায্য করইন। আমি আমার বইনাইন্তর গেছেও কৃতজ্ঞ। এখানে দেখরা গরুর খাবার অলরেডি পানি তো মারিয়া যাইতে যাইতে পচি গেছে, এরপরেও কি যেগুলা আছিল, অগুলা নষ্ট অই যার। আমরা এই যে প্রথমে এখানে একটা ঘর আছে, এই ঘরটার পিছন সাইড থাকি আমরা দেখাইলে এই ঘরর অবস্থাটা, এটা কুনু ঘর নি, আপনারা কউক্কা। আমরা অনেকেই জানি যে এই সমস্ত ঘরো হয়তো অনেক মানুষও থাকা অসম্ভব এবং এই সমস্ত ঘর অনেক বাড়িত আছে পরিত্যক্ত অবস্থায়, হয়তো এগুলা এর থাকি আরো বালা ঘরও কিন্তু ব্যবহার করা অর না, কিন্তু তারার হয়তো এই সমস্ত ঘরো থাকিয়াও তারা জীবন কাটানি লাগের এবং জীবন চালানি লাগের। ইটা আমার মনে অয় না কুনু মানুষ থাকার ঘর। ই ঘরো মানুষ থাকইন নি? জি, কুন ঘর, কুন মানুষ থাকইন? আপনারা থাকইন নি? আচ্ছা, আচ্ছা। আমরার লগে আজকে যে সহযোগিতা কররা আমরার খালিক ভাই, ই এলাকার এক কৃতি সন্তান। আমরা খালিক ভাইরে লগে রাখার মানে অইলো গি একটা, আপনারা জানইন যে নলকট এলাকাত সুনামিয়া মেম্বার আছলা, খুব নাম করা একজন মানুষ, খুবই সম্মানী মানুষ। তাইনর উত্তরসূরি, তাইনর সন্তান আমরার আব্দুল খালিক ভাই। আমরা খালিক ভাইরে পাওয়ায় অনেকটা আনন্দিত অইছি যে তাইনর গেছ থাকি সত্য বিষয়টা আপনারার গেছে আরও উপস্থাপন করতাম পারমু। আমরা পর্যায়ক্রমে আমরা খালিক ভাইরে মাতাইমু। চাচা, একটু আউক্কা, ঘর আপনার নি? বাবা, আউগো। অনো যাউক্কা, আপনারা ঘরো মানুষ কয়জন? দুই ভাই থাকইন নি আপনারা? দেখি, কলাম আছে। এই বাচ্চা, কলাম আছে তো। হ্যাঁ, আপনে কিতা করইন? হ্যাঁ? কিতা পানি বইন হোস্টেলো? হোস্টেলো। তে বইয়া কত রুজি করইন? 100-200 টাকা আপনার পরিবার চলে নি? বাচ্চা কয়জন আপনার? আপনার এক বাচ্চা নি? আর আপনার পরিবার বলতে আপনার ভাইর লগে এখানো নি আপনারা? এখানো? মানে আলাদা ভাই? আলাদা আলাদা। ঘর এক। আচ্ছা, যাই হোক, সরল সুজা মানুষ, আমরা মাতো বুঝতাম পাররাম, তাইন আসলে কিতা মাততা ক্যামেরা দেখিয়া বুঝতা পাররা না। তুমি কও গো। হ্যাঁ। আপনার হুরুতা কয়জন? চাইরজন। তাইন কিতা আপনার? ও, বাউন নি? আচ্ছা, আচ্ছা। আর ও আপনার ভাই নি তারা? আচ্ছা, আমরা ওখানো আপনার ফ্যামিলিত মোট কতজন মানুষ থাকইন আপনারা? মোট নয়জন থাকইন। এই যে নয়জন থাকইন আপনারা, এই যে ঝুঁকির মধ্যে, এই ঘরটা তো ঝুঁকিপূর্ণ। এই ঘর তো কোনোভাবেও মানে ধরিয়া নেওয়া যার না যে এই ঘর ঝুঁকিপূর্ণ নায়। আপনারা কিতা মনে করইন নি যে এই ঘরটা ঝুঁকিপূর্ণ? ঝুঁকিপূর্ণ, এটা ভাই হামাইবো, হিয়াল হবায় বাড়ি দিব। এখন ই ঘরো যে বাচ্চা কাচ্চা খারা, আপনারার ভয় লাগে না? হ্যাঁ? ও ঘরো নেইন কি? যাই হোক, প্রিয় ভিউয়ার্স সকল, আপনারা যে শেয়ার করইন খুশি অইমু, কারণ আসলে এই সমস্ত গরিব পরিবাররে যদি আপনারা শেয়ার না করইন, তে শেয়ার করতো কে আপনার? ওটা অইলো গি মূল বিষয় যে এই যে ঘরগুলা, এরা কিন্তু একদম গরিব, একদম অসহায়। আমরা পিছন থাকি যে ঘরটা দেখাইলাম, এই ঘরটা দেখিয়া বুঝউক্কা আপনারা যে এই ঘরো থাকার উপযোগী নি মানুষ, থাকার কোনো উপযোগী নায়। আপনারার মোবাইল নম্বর আছে নি? ইয়া মালিক, অউ নি ঘরর সাইড। আপনারা দেখউক্কা, এই যে ঘরর অবস্থাটা দেখউক্কা। এবং ডিক লাগাইল দেখউক্কা। আপনে কিতা করইন? কিতা কাজ করইন? লেবারি কাজ অয় নি তে এখন? এখন চলো কিলা, খাও কিলা? ইউনিয়ন থাকি সাহায্য পাও নি? কোনো সময় পাইছো না নি? করোনার সময় পাইছো না নি? 10 কেজি। আর এমনে স্থায়ীভাবেও কিচ্ছু পাও না? যাই হোক, আসলে আমরা ইউনিয়ন ঘুরলে বুঝা যায় যে আসলে কোন এলাকাত কিতা আছে না আছে, আর না ঘুরলে বুঝা যায় না। আমরা একটা সাইড দেখিয়াও বুঝতাম পারলাম না যে আসলে এই যে ঘর, আসলে এই ঘরর সামনের অবস্থাটা দেখউক্কা। হ্যাঁ, 5 বছর বয়স নি? তে তো প্রতিবন্ধী। প্রিয় ভিউয়ার্স সকল, আপনারা দেখউক্কা, এই ঘর দেখিয়া আমার তো নিঃসন্দেহে কষ্ট লাগের, কারণ আপনারা ইতা ঘরো যে মানুষ থাকে, বাচ্চা কাচ্চা থাকে, আমরা আসলে বুঝতাম পারলাম না যে আসলে কতটুকু আপদে আছইন বাচ্চা কাচ্চা লইয়া। দেখরা নি অবস্থা? বা নম্বর আছে নি, মোবাইল নম্বর? মোবাইল নম্বরটা কউক্কা আইয়া। আমি আশা করমু যে এই যে ঘরটা খুবই ঝুঁকিপূর্ণ এবং খুবই ক্ষতিগ্রস্ত এই মানুষ। আর নম্বর কিতা? নম্বর কও। 01763। হ্যাঁ। 842313। আবার কউক্কা। 01763। হ্যাঁ। 842313। নাম কিতা? বাবুল মিয়া। বাবুল মিয়া। কিতা কও, ঘর বানাইতায় নি? কিতা এতে কও? সাহায্য? আপনারা সাহায্য দিলে আগে তারা বাঙ্গিয়া বানাইলা। আচ্ছা, আচ্ছা। আপনার নম্বর আছে নি? কইতা পারবা নি? কও, কইলাও। যাই হোক, প্রিয় দর্শক অকল, আপনারা যে যেলা পারইন সাহায্য করবা, এবং অনেক সংস্থা আছে লন্ডন এবং বাংলাদেশর ভিতরে এবং বাইরে, বিশ্বর বেশ কিছু দেশ ঘর বানাইয়া দিবার লাগি আপনারা কিন্তু তুকাইন। আমরা আশা কররাম যে এই যে দুইটা ফ্যামিলি, তারা দুই ভাই, দুইও ভাইও গরিব, একজনে ট্রাকর লেবারি করইন আর একজনে হোটেলো পানি বইন, পানি বইয়া চলরা। আপনার ওয়াইফ কই? আচ্ছা, যাই হোক, এই যে পরিবারটা আসলে কইয়া মানে ভাষাদি বুঝানির মতো নায়। যদি আপনারার দয়া ধরে, আমরা মনে করমু আল্লাহর ওয়াস্তে এই পরিবারগুলার একটু সাহায্য করবা। আমার প্রবাসী, লন্ডন প্রবাসী অনেক ভাই বন্ধু অকল আছইন, আমি আপনারার কাছে চাইরাম যে আপনারা এই পরিবারগুলারে আসলে যদি সাহায্য করইন এবং দ্রুত সাহায্য করইন, আর নাইলে এখন যে অবস্থা, যে কালবৈশাখীর ঝড় আয়, যদিও এখন কালবৈশাখীর ঝড়র সময় নায়, কিন্তু ইবার কইলাম না, 2020 সাল আমরার লাগি ভয়াবহ। এই সালো কোন সময় কিতা অয় কওয়া যায় না। মহামারী করোনা থাকি শুরু অইয়া এখন পর্যন্ত যে তুফান যার, এটা আল্লাহ ছাড়া কেউ বাঁচানির নাই। এই পরিবারটা শুধুমাত্র আল্লাহর উপরে নির্ভরশীল করিয়া বাঁচিয়া আছে। যে কোনো সময় এই ঘর পড়ি যেতে পারে, আর যে কোনো সময় পড়ি গেলে এই পরিবারর বাচ্চারা যেরা আছে এবং এখানে দুইটা বাচ্চা প্রতিবন্ধী আছে, এরার কিন্তু বড় ধরনের ক্ষতি অইবো। আপনারার সাহায্যটা আমরা বিশ্বাস করি নিঃসন্দেহে কাজো লাগবো এবং আল্লাহ তাআলা কবুল করবা। আপনারার সাহায্য পাওয়ার উপযোগী কিন্তু এই পরিবারগুলা। হ্যাঁ, 01708 935505, এটা আপনার ভাইর। আমরা তারা দুই ভাই, দুই ভাইও গরিব, দুইও ভাই অউ ঘরো থাকইন, দুইও ভাইর নম্বর আমরা দিলাম। আপনারা যারা সাহায্য করবা, প্রয়োজনে দুইও ভাইরে করলে দুইও ভাইরে ফোন দিয়াও কইতা পারইন, বা এক ভাইরে ফোন দিয়া আরেক ভাইর লগে মাততা পারইন, এবং এই দুই নম্বর আবার আমরা ভিডিওর উপরে দিয়া দিমু। আপনারা দুইটা নম্বর আমারে লিখিয়া দিন কাগজর মাঝে। আপনারা সরাসরি যোগাযোগ করবা। এখানে আরো একটা ফ্যামিলি আছে, এখানেও আরো একটা ফ্যামিলি আছে। এই ঘরটাও আমরা দেখাইছি, আপনারা প্রথমে দেখছইন। এখানেও আবার আগ মুহূর্তে আমরা দেখাইছি, আবার ঘরটা দেখাইতাম চাইরাম। আশা করি আপনারা দেখিয়া হয়তো বুঝতা পারবা ঘরর অবস্থা কিতা। এই যে ঘরটা আপনারা দেখউক্কা, এই ঘরটাও ঝুঁকিপূর্ণ। আল্লাহ তাআলায় আসলে আমরার সমাজর মাঝে কিছু মানুষরে ইলা রাখছে, আমরা আসলে বুঝতাম পাররাম না যে এইরকম অবস্থায় মানুষ থাকে নি। আমি নিজেও হয়তো আগে জানতাম না। আচ্ছা গো, আমারে একটু মাতবার দেও, আমি একটু মাতি বাদে কইবায় না। হয়, আমি ওটাও কইতাম চাইরাম যে আল্লাহ তাআলায় মানষরে কত কষ্ট রাখছে। যদি আমরা গ্রাম অঞ্চলো না ঢুকি, বাড়ি ঘরো না যাই, মানষর খবর না নেই, তাইলে বুঝতাম না। আপনারা দেখউক্কা, অনেকেউ কষ্ট করবা যে দেখিয়া কইবা এই ঘরো মানুষ থাকে নি। হ্যাঁ, আমিও মনে কররাম যে এই ঘরো মানুষ থাকে নি। বড় নিরুপায় যখন, মানুষ যখন নিরুপায় অই যায়, তখন গাছতলাত থাকে আমরা কই। তবে আমার মনে হয় গাছতলাও নিরাপদ আছে, গাছর তলাও নিরাপদ আছে। যদি বড় গাছর তলে মানুষ যায়, তখন গাছটা রুশে পড়ার সম্ভাবনা নাই। কিন্তু এই ঘরগুলাত যে বাচ্চা কাচ্চা লইয়া যারা থাকরা, এরা কতটা অনিরাপদ, কতটা অনিশ্চয়তার মাঝে আছইন, একমাত্র আল্লাহ ছাড়া আর তারা ছাড়া কেউ কইতো পারতো নায়। আমরা আজকে আপনারারে তুলিয়া দিছি, আশা আর আমরা এই পরে গেছে দিয়া দিরাম। আশা করি আপনারার ভালা লাগবো এবং আপনারা সরাসরি যোগাযোগ করবা। কেন আমি মাতাইরাম আমার অউ এলাকার খুব জনপ্রিয়, আমরা যার পরিচয় আগে দিছি, খালিক ভাই, আপনার গেছ থাকি আমরা থুড়া হুনতাম চাই, এরার ই অবস্থা কিতার লাগি? আসলে তারা চলাফেরা করতে কষ্ট অর নি, বা আসলে আপনে একটু যদি কইন, আমরার দর্শক যারা আছইন, তারা একটু হুনবা। এরা চলাফেরা করতে সাহায্য, যেরা পাওয়ার এরা পার না। অবস্থা ভালা আছে এরা পার। যেরা পাওয়ার এরা পার না, যেরার অবস্থা ভালা এরা পার। এরা সাহায্য পাইছে না। তো এখন আল্লায় কার উছিলায় কারে মাইনষরে তখন সাহায্য মিলে। যদি আজকে তারা বিদেশি ভাই অকলে তারা সাহায্য করেন, ঘর দুয়ার বানাইতে পারে, এরা তো নমাজ রোজা করবো, আল্লাহর গেছে কইবো, আল্লায় তারা আরো উপরে দি তুলবো, আল্লায় আরো তারা। যাই হোক, প্রিয় দর্শক অকল, আমরা হুনছি খালিক ভাইর গেছ থাকি, আমরা এই কথাটা হুনি আমরার গেছেও ভালা লাগলো যে আসলে নিঃসন্দেহে এরা সাহায্য পাওয়ার উপযোগী। এই ঘরটা আমরা যেখানো দাঁড়াইয়া আছি, ঘরটা কিন্তু ওদিকে ইয়া খাইত অই গেছে। এই ঘরো কিলা আছইন মানুষ, তারার লগে আমরা একটু মাতি, তারারে একটু ডাক দিবা নি খালিক ভাই? হ্যাঁ, আমরা তারার লগে একটু মাতি শর্টে, আপনারা দেখউক্কা এবং নম্বরটা আমরা দিয়া দিমু, আপনারা অবশ্য একটু আইবা নি কেউ? হ্যাঁ, আপনার ঘর নি ইখান? আমরা তিন পরিবার থাকি অনো। তিন পরিবার বলতে আপনার দেওর না কিতা? স্বামী আর? ও আমার দেওর ফুয়াইন। ফুয়াইন। আপনারা তিন পরিবার এখানো না আলাদা আলাদা? আলাদা আলাদা। আলাদা আলাদা ও এক ঘরর মাঝে থাকি। ও, তিন কুটাও মাত্র, তিন কুটার মাঝে আলাদা আলাদা আপনারা সব থাকইন। তিন পরিবারে মানুষ কতজন অইবা? মানুষ তো আছি আমরা। হ্যাঁ? আমার পরিবারও আছি চারজন। আর স্বামী ছয়জন আছে। তারা সব, সবার পরিবারও চারজন। একটু সামনে আউক্কা। আপনারা পরিবারর সাতজন, আপনারা চারজন। থাকো গো, উবাও গো, যাইও না। যাইও না গো। আপনারা এই যে ঘরো থাকইন, এই যে চাল পড়ি যার, চালর, চাল টিনও খাইয়া গেছে গি, বাঁশ তো খাইবো, টিনও তো খাইয়া গেছে গি মেঘে। এরপরে ঘরো মেঘ পড়ে নি? তে আপনারা থাকইন কিলা? তে এই বাচ্চা কাচ্চা লইয়া এত ঝুঁকির মাঝে আপনারা আছইন নি? কিতা করইন? তাইনও বুড়া নি? কওছে বাড়িবার লাগি। এখন আপনারা খাইন কিলা, চলইন কিলাতে? না খাইয়া থাকইন। ইয়া আল্লাহ। এখন আপনারা চাইরা নি, আমরার অনেক, তুমি নি রবো? ও, ওটা তো আমি চিনি। শরীর খারাপ নি? আচ্ছা, আচ্ছা, যাই হোক। এখন ঘর দুয়ার বানাইতা নি আপনারা? তে আপনারা আমরার ভিডিও অনেক প্রবাসী, লন্ডন প্রবাসী, America, Dubai, Canada, Saudi আরব, কাতার, বহুত মানষে দেখরা। আপনারা কউক্কা তারারে। তারা আপনারার সাহায্য করতা, ঘর বানাইতা, নিরাপদে থাকতা, কউক্কা। তারা দয়া করে আমরারে মায়া করতা, কি আমরা বাচ্চা কাচ্চারে লইয়া থাকতাম। আপনারা কিতা ইউনিয়ন থাকি বিধবা ভাতা বা বয়স্ক ভাতা ইতা কুনতা পাইন নি? কিচ্ছু পাইছইন না নি? কুনু সময় পাইন না নি আপনারা? প্রিয় দর্শক অকল, আসলে আমরা বুঝতাম পারলাম না যে ইউনিয়নর, কান্দিগাঁও ইউনিয়নর আসলে এই সাইডটা অত অবহেলিত কিতার লাগি, বা এই 2 নম্বর ওয়ার্ডও আসলে তারা যে কইরা সাহায্য পাইন না, আসলে কতটুকু ঠিক জানলাম না। তবে এই সমস্ত পরিবারে যদি সাহায্য না পায় ইউনিয়ন থাকি, তে কোন পরিবারগুলা পাইতো? আমরা আপনারার গেছে এই ভিডিওটা ছাড়িয়া দিলাম, আপনারা এর বিচার করউক্কা, আপনারা কমেন্ট করউক্কা, আপনারা শেয়ার করউক্কা। আমরা আশা করমু এই শেয়ারর মাধ্যমে আপনারা আপনারার মতামত লিখিয়া দিবা। এই যে ঘর, এই ঘর দেখিয়া এই পরিবারগুলো খাইয়া না খাইয়া বাঁচিয়া আছে। এরা যদি ইউনিয়নর সরকারর সাহায্য না পায়, তাইলে সাহায্য পাইতো কে? এই যে ঘরগুলা দেখউক্কা চাই, এই ঘরর মানষে পাইতো নায়, পাইতো কে? আমরা আপনারার গেছে ওটাও দাবি কররাম যে আপনারা এই পরিবারগুলার সাহায্য করউক্কা, আমরার প্রবাসী ভাই বন্ধু অকল। যদি তারাও খুব কষ্টত আছইন, খুব বয়স্ক এবং বাচ্চা কাচ্চা লইয়া খুব কষ্টত আছইন। ইউনিয়ন থাকি তো কিছু পাইরাও না, কিন্তু খাইয়া না খাইয়া বাঁচিয়া আছইন। আর আমারও আরক বেটা চাচা, অউ ঘরর মালিক যেইন, তাইনও কিন্তু অনেক কষ্টত আছইন। অউ দেখউক্কা, তাইন অসুস্থ মানুষ এবং আগে তো গাড়ি চালাইতা না নি আপনে? আপনে নম্বর কইতা পারবা নি? নম্বরটা কউক্কা চাই। হ্যাঁ, 07। নম্বরটা শুনলা, আশা করি আপনারা সাহায্যর হাত বাড়াই দিবা। আপনার নাম কিতা? তরিকুল্লাহ। আমরা এই নম্বরটা আবার ভিডিওর যে উপরে ছবি দিমু, ছবির মাঝে লিখিয়া দিমু, যেহেতু ভিডিও দেওয়া যাইতো নায়, আমরা লাইভ কররাম, তারার মুখ থাকি হুনিলাম, আমরা ছবির উপরে লিখিয়া দিমু, ভিডিওটা দেখিয়া আপনারা সাহায্য করবা। আমার অউ চাচির নম্বর কইতা পারবা নি? অউ দুইটা আপনারার নি? কইতা পারতা না এই নম্বর? কইলে তা কও। নাম্বারগুলো আমরা আপনারারে দেখাইলাম বা হুনাইলাম, হুনাইর চেষ্টা করলাম। আশা করি আপনারার ভালা লাগবো, ভালা লাগে দাও আমরার গেছে। দাও। নাম্বারটা কইলাও অন্তা গিয়া, বাদ দিয়াও। প্রিয় দর্শক অকল, ইখানো আরেকটা ঘর আছে, ঘরটা মোটামুটি ভালা আছে, তবে এই পরিবার কিলা চলের ইটা আমরা বুঝতাম পারলাম না আমরা। হ্যাঁ, এই পরিবার কার? এই ঘর কার? এই ঘর কার, তুমরার নি? তোমার পাঁচ বইন। তোমার আম্মায় কিতা করইন? এই পরিবারটা আরো খুবই অসহায় পরিবার। বিয়া অইছে নি? কয়জনর? বুঝছি। কিলাতে? যাই হোক, আমরা নাম্বারটা আবার আমরা ভিডিওর উপরে যে ছবি দেব, সেই ছবির সাথে লিখে একটু ভালো আছে, কিন্তু এই পরিবারগুলো একদম ঝুঁকিপূর্ণ হয়ে তারা বসবাস করছেন। আমরা আশা করব এই পরিবারগুলোকে আপনাদের মূল্যবান সাহায্যটুকু করবেন। নিঃসন্দেহে আল্লাহ তাআলা কবুল করবেন, আমরা বিশ্বাস করি। কারণ তারা যদি দোয়া নাও করে, নিঃসন্দেহে কবুল করবেন। কারণ এই পরিবারের যে বাচ্চাদের, শিশুদের নিয়ে তারা বসবাস করছেন, এটা আসলে খুবই কঠিন এবং খুবই ঝুঁকিপূর্ণ অবস্থায়। যে কোনো সময় বড় ধরনের দুর্ঘটনা ঘটতে পারে, প্রাণহানির ঘটনা ঘটতে পারে। আমরা বিদায় নিচ্ছি। সুস্থ থাকুন, সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের সাথে থাকুন। যারা কমেন্ট করছেন, আমরা আশা করব আপনারা নিজ দায়িত্বে ভিডিওগুলো শেয়ার করবেন, শেয়ার করে দর্শকের কাছে পৌঁছে দিবেন। আপনার শেয়ারের দ্বারা যদি কেউ সাহায্য করে, সাহায্য করতে পারে, তাহলে সেই সওয়াবের ভাগীদার আপনারা হবেন। আমরা সব সময় কিন্তু এই সমস্ত অসহায় পরিবার আছি, পাশে থাকবো। আমরা সব সময় কিন্তু হাটে ঘাটে মাঠে শহরে অন্তরে অঞ্চলে বন্ধুরা যেখানে আছেন তারা অবশ্যই দেখছেন। ধন্যবাদ আপনাদের সবাইকে। সবাই ভালো থাকুন, নিরাপদে থাকুন এবং সুস্থ থাকুন। এই আপনার নাম্বারটা কইছইন না মনে হয়, নাম্বারটা কইলাও চাই। হ্যাঁ, 01730, হ্যাঁ, 017301 ডাবল, হ্যাঁ, 377। যাই হোক, আমরা